วัสดีครับพ่อแม่พี่น้อง พามาชมบรรยากาศยามเช้าอีกแล้วครับผม เดินไปตามราวสะพานด้วยกันครับพี่น้อง สวยงามพี่น้องเอ้ย เดี๋ยวสิพามาเบิ่งบรรยากาศ เป็นดั้งขาวๆ เนาะ เป็นดั้งขาวๆ เนาะ ฮูปูใหญ่เด้อพี่น้องเลยนะ บ่แม่นหยังเด้ ปูใหญ่เด้ หั่นน่ะ หั่นน่ะ เป็นดั้งอยู่หั่นน่ะ ปูใหญ่ ปูขาวเพิ่นเอิ้นน่ะ ภาคใต้เพิ่นไปหากอเอา เห็นฮูเพิ่นกอเอา ฮูเลิกเด้พี่น้อง มันเป็นตื้นๆ เด้ แต่ฮูเก่านี่ ว้าย เหล็ก เฉพาะเหล็ก ยาวเป็นวาก็ยังสุดอยู่พี่น้อง แต่ว่าคันกอถืกเพิ่นก็กอออกมาได้ครับ บรรยากาศพี่น้องเอ้ย สวยงาม สวยงามยามเช้าครับผม ธรรมดามันอยู่ในป่าเด้พี่น้องเอ้ยนี่ ถ้าอยู่ตามมันข้างนอกนี่ ว้าย แดดจ้ามาแล้วนี่ อันนี้มันอยู่ในป่า มันก็เลยมีฮ่มมีหยังบังไว้ นี่ฮูปูใหญ่นี่พี่น้องนี่ เห็นบ่นี่ นี่ละฮูปูใหญ่นี่ บรรยากาศดีพี่น้องเอ้ย ฮูปูใหญ่นะ ดั้งขาวๆ นะพี่น้องเอ้ย สวยงามครับผม ป่าโกงกางครับ เป็นป่ายังอุดมสมบูรณ์ครับ เสียงไก่ขันพร้อมพี่น้องเอ้ย ได้ยินพุ้นน่ะ เสียงไก่ขัน ฮูปูใหญ่นี่พี่น้องนี่ เห็นบ่นี่ ปูใหญ่เด้อหั่นน่ะ นั่นน่ะ ฮูปูใหญ่ นั่นฮูใหม่เพิ่น เห็นบ่ น้ำขุ่นๆ น่ะ นั่นล่ะฮูน้ำขุ่นๆ น่ะ ปูใหญ่เด้พี่น้องเอ้ย บัดนั้นล่ะปลาตีนเขามาอยู่แหละ เบิ่งเอาพี่น้องเอ้ย สวยงามครับ บรรยากาศก็ดี ยามมื้อเช้า มีแต่ดั้งปูใหญ่ครับพุ้นน่ะ น่ะ ขาวๆ น่ะ ปูใหญ่พี่น้อง บ่เห็นปลาตีนเนาะ นี่ฮูหนึ่งนี่พี่น้อง เห็นบ่นี่ นี่เห็นบ่ ดั้งปูใหญ่ละ ปูใหญ่อยู่น่ะ ฮูหนึ่งพุ้นน่ะ ปูดำใหญ่ครับผม มีแต่ปูดำแหละ เหล็กกอๆ คือเพิ่นหากันภาคใต้ได้โลดแหละ ปูดำใหญ่หลายครับอยู่นี่ โอเคครับพี่น้อง ขอบคุณหลายๆ ครับ